జ్వరం, దగ్గు వంటి అనారోగ్య లక్షణాలతో ఇబ్బంది పడే చిన్న పిల్లలకు సిరప్ వాడకం మంచిది కాదని కేంద్ర ఆరోగ్య వైద్య శాఖ హెచ్చరించింది. దగ్గు, జ్వరంతో ఉన్న చిన్న పిల్లలకు సిరప్ వాడకపోవడమే మంచిదని మార్గదర్శకాలను జారీ చేసింది. ఇటీవల దగ్గు సిరప్ వినియోగించడంలో రాజస్థాన్, మధ్యప్రదేశ్ రాష్ట్రాల్లో 11 మంది చిన్నారులు ప్రాణాలు కోల్పోయారు. చాలా మంది చిన్నారులు అస్వస్థకు గురయ్యారు. ఈ ఘటనపై దేశవ్యాప్తంగా సంచలనం రేకెత్తించింది. అధికార యంత్రాంగం ప్రత్యేక బృందంతో దర్యాప్తు చేయించింది. అయితే పిల్లలకు వినియోగించిన దగ్గుమందును ల్యాబ్ కు పంపించి పరీక్ష చేయించారు. పిల్లలకు వినియోగించిన దగ్గుమందులో ఎలాంటి కలుషిత ఆనవాళ్లు లేవని ఔషధ నియంత్రణ సంస్థ అధికార వర్గాలు వెల్లడించాయి. సాధారణంగా అన్ని ప్రభుత్వ ఆసుపత్రుల్లో జెనరిక్ దగ్గు సిరప్ ను సరఫరా చేస్తారని, దానిపై తాము తాజాగా పరీక్షలు నిర్వహించామని తెలిపారు. ఇక పెద్దలకు వాడే దగ్గు సిరప్ తో 11 మంది పిల్లలు ప్రాణాలు కోల్పోవడంతో ఆందోళన కలిగించింది. ఈ సిరప్ వాడడం మంచిది కాదని వైద్యులు సూచిస్తున్నారు.